তান কুনু খবরও নাই। এরে গেলা কই? হ্যাঁ? এ কিতা অইছে? এত চিল্লানি চিল্লাইরায় কিতার লাগি? ফাটার লাখান। এরে হুনো, একটু সুন্দর করি মাততা পারো না নি? না, না, যে সুন্দর আছি, অউ সুন্দরউ বালা। আরে বিয়ামলি, ফুয়া ফুড়ি অই গেছইন শিয়ান, সুন্দর করি মাতলে কিতা অয়? আর পারতাম না সুন্দর করি মাততাম। জন্মর পরে তুমার মুখো কিতা কিতা তুই বাটি বাতা দিলাইছলা নি? যাও, আমার এক গ্লাস পানি লইও, আমি বারইতাম। তান লড়তে চড়তে যায় গি 12 মাস। এই গাইয়ারি রে, এ গাইয়ারি লইয়া সংসার করতাম। আল্লায় আমারে নৌকা কি তো? লড়তে চড়তে তান 12 মাস। ও নেও পানি। খাইয়া যাও গি বারইয়া। আছো তো তুমি খালি গাইট লাগানিত। এরে হুনো, আমি গাইট লাগাইয়ার চেষ্টা করি, আমার বউত কাম আছে। আস্তা গাঁওর মাঝে কে কিতা করলো না করলো, হকল খবরা খবর আমার রাখা লাগে। তার দরকারও তুমার। ও, কিতা করতাম না, কিতা করতাম? ওটাও করবায়। যাও, যাও, ঘরো যাও। যাও, ঘরো যাও। তুমি যাও গি গাইট লাগানি। বিপদো ফালাইছইন আল্লায় রে আমারে। আব্বা, আমি দোকানো যাই আর কি। আচ্ছা, তুমি যাও। আর বইতাম না, বাড়ি যারাম গিয়া। আমার কত কাম আছে, ইটা অপেক্ষা করতা বইয়া। তার যন্ত্রণায় আর শান্তি পাইলাম না। দুই চোখ যায় আমি গিয়া। ও বেটা। কিতা বা? দোকানো বালা কুন্তা আনো না নি বেটা? আনতাম কিলা রে বাবা, কিত খাইয়া বড়াইলাইছে। ওই খাইবা, ইতা গাঁওর মানুষে ইতা করবা জানি। নিরাই বই থাকলে কুন্তা আনোতে। খাইলেও বা, ইজ্জত আলী ভাই আছইন তো। আর তুমি কুন্তা চিনো না, খালি ইজ্জত আলী ভাই আছইন। আইজ কিতা অইলো বে? এ কতগু মানুষও আইন না, আর হে বেটাও আয় না। আমার নু আবার গ্যাস বাড়ি যায় রে ভাই। যদি ইখান না কইতাম পারি, তে আমার গ্যাস। কিতা বা? ও ভাই, ও ভাই, ও ভাই। গাঁওর খবর কুচ্ছু রাখরায় নি? গাঁওর খবর তো আস্তা গাঁও নষ্ট করিলাইছে বা, হুনছো নি খবর? গাঁও ছাড়িয়া বাগা লাগবো রে বা, আমরা এ গাঁওত থাকা যাইতো না রে বা। থাকা যাইবো, থাকা যাইবো। ও যে কিলা থাকা যাইবো রে বা, দেখো যে আস্তা গাঁও নষ্ট করিলাইছে বা আমাইয়া। হুনো, গফ করার সময় সারা জীবনই পাইমু। এখন লেখাপড়ার মাঝে সময় দেও। আর এখন গ্রামের অবস্থা তো বেশি ভালা না। হুনো, লেখাপড়া তো করমু, এর আগে তো একটু আনন্দ ফুর্তির দরকার আছে না নি? বেশি ফুর্তি করিয়া যেন আমরা ধরা না খাই, গ্রামের অবস্থা তো বেশি ভালা না। আচ্ছা, ঠিক আছে, চলো, কালকে দেখা অইবো। চলো। আইগো। মাটি লাগি গেছে রে। ভালা লাগাই দিলে রে বাবা। লাগউক দে তুরা। এখন মনো হয় গাঁওত আর থাকতাম পারতাম নায়। ফুয়াইন ফাগরা যেতা আরম্ভ করছইন, এখন জোর করি সালাম লওয়া লাগে। কি বালা মানুষ আইছইন। বাহ, আর কুনু মানুষ পাইলা না মা, তানরে সালাম দিতা। আরেকটা কথা অইছে কিতা জানোস নি, আমরার তো আর অভ্যাস একটা খারাপ, বুঝছস না নি? অউ যে কে কিতা করলা না করলা, ইখান যুদি আরোজনর গেছে না কই, তে আমার তাপ উঠি যায়। আমার নু গ্যাস বাড়ি যায়। ওই, ওই, গ্যাস বাড়বো। এখন ওটার ঔষধ অইলো কিতা আমরার? একমাত্র ও লাগানি। ওই, ওই, অন্তনে কিনি, অনো আনি বেচি। বুঝছস নি? কিনা বেচা তো আমরার কাম। আমার উঠকের কি, সকাল থাকি পাইছি না এখনো। তে এক কাম করো। ওবা দেখো গিয়া, আজকে কুনু খবর টবর আছে নি? আর আমার গেছে আছে খবর একটা। আমি দেখি, কেউরে পাইলে কইমু। বুঝছো নি? না কওয়া পর্যন্ত তো আবার তাপ উঠি যিবো আমার। আমার খবর হুনছো নি তে? এই কও। অউ যে সইয়া মুন্সির ফুয়ায়, সারা গাঁও সইলার। আচ্ছা নিবে? দেখলে নি, তারার এত বড় সাহস। ইখান বুঝি আমরা জানি না। যা, তুমি বইবায় নি অনো? ওই, আমি বরাম। আমরা যাই গিয়া। ওই, যাও, গিয়া খবরা খবর লও। যাই গিয়া। ওই, যাও মিয়া, তুমি তারার লগে যাও, বই রইছো কেনে? মাই গো মাই, দেখরায় নি? তাইন অনো বইয়া একটা যাও, গিয়া খবরা খবর আনো। কারণ আমার পুঞ্জি না অইলে নু আজকে আমি লাগাইতাম পারতাম না, নাইলে আমার তাপ উঠি যাইবো রাত কুরকুরা কইলো ওখান। তুমি উবাত কেনে, অনো বও, মাত আছে। কিতা বা? বও। বও। এরে, এরে, বও, বও, এরে, হুনছো? কউক্কা। বও না, বও। আরে বা, তুমরারে তুকারাম, গাঁওর কুনু খবরা খবর জানো নি? কিতা অইছে? আরে ভাই, একবারে নষ্ট অই গেছে গাঁও, বুঝছো না নি? কিলা বুঝলা আপনে? ইয়া আল্লাহ, তুমরা জানো না, কুনু খবরা খবর লও না, কারণ আমরা তো লই, বুঝছো না নি? অউ দেখো, এই যে ফুয়াইন ফাকরাইন যেতা আছইন, একবারে নষ্ট অই গেছইন, সালাম আলকি তো নাই অই। এরপরে মায় মুরব্বি অকল দেখলে, বুঝছো না নি, তারা আরো টিটকারি মারে। এরপরে অনর খান অনো, অনর খান অনো, অউ দেখো, অগুর ফুরি এদিন গেছে, গুলোরে বাদ দিয়া, বাদ দিয়া আবার আনছে নু ধরি। ইতা কিতা কইন? আমরা তো ইতা জানি না। আপনে ইতা খবর কই থিবা? ও, ইতা আমার নু অইলো গি, ওটা কিনারে চাকরি আমি। ইতা খবরা খবর না পাইলে অইবো নি? আমরা ইতা জানি না। তে ঠিক আছে, ওটা কইন জান, আমরা দোকান দান বই, কিছু শুনবা। ওই, তো ওটা ইয়ো করে, একটু খেয়াল টেয়াল রাখিও, গাগুরো একটু মানে চোখ টোক দিও, বুঝছো না নি? অকল টিকা কিতা আমি রাখি লাইছি নি? না, না, আপনে কইবা, আমরারে ওটা খেয়াল টেয়াল করুন, বুঝলাম বেটা, আমরা খেয়াল টেয়াল করমু। ওই, ওই। আমি খেয়াল টেয়াল তো রাখছি, কারণ ইটা নু আমার ইয়ো ইয়া দাঁড়াইছে, দায়িত্ব বুঝছো না? আপনার। ওই, ওই। আমার বউর তো ইতা দেখতা পারইন না, বুঝছো না? এর পরেও কিন্তু আমি ইতা করি। ঠিক আছে, বুঝছো না? ঠিক আছে। ইতা করি। ওই, ওই। আচ্ছা, তে এখন যারা কই? ও যারা না দোকানো। আচ্ছা, আচ্ছা, তে যাও, আচ্ছা, যাও। যাও, যাও। যাও, ও যাও, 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 যাও। আজকের কুড়াখান হইছে, আর তাপান উঠতো নায়। যাই গিয়া, এখন বাড়িবা যাই দিয়া। ফোন দিতে দিতে। তোমরা তো খবর সবর নাই, ফোন দিয়া ফোন ধরো নাই। ফোন দিতে। তোমার ফোন আছে নি একটা? সকাল থাকি ফোন ট্রাই করে, খালি কয় দুঃখিত, দুঃখিত। ইতা মোবাইল চালাইয়া কিতা করতায়? নেটে সমস্যা করে রে, মাতিস না। অখন কুচ্ছু লইয়া আইছস নি খবর উবর একটা? খবর একটা আছে কই আর। কইলা, আমার নু আবার গ্যাস বাড়ি যিবো। ও ঠিক আছে রে, তে তো আমার পুঞ্জি এখান অই গেছে। আর অখান নিয়া কিতা করমু জানোস নি? ইজ্জত আলী বেটার গেছে বেচিলিমু, বেটারও এক পুঞ্জি অই যিবো। তে চলো, যাই গিয়া অখন। আইও, ভাই, আইও। কোন দেখিবে, বেটা আইছইন। কিতা রে? কুনু খবর উবর আছে নি? খবর ছাড়া কিতা তাইন ফাকাইন নি? তাইন আবার খবর না দিলে গ্যাস বাড়ি যায়। খালি তো একলা একলা ঘুরাইরায়। গাঁওর কুনু খবর লইরায় নি? তুমরা না কইলে আমি খবর লইমু কই থাকি? আমরা খালি আমার বিষয়ে হকল দায়িত্ব। এই তুই কিতা নু কইতে আছলে? তোমারে নু কইলাম, তুমি কইলাও না। আর অখানো আমি বুলে কওয়া লাগে। তার মুখো নাই কুনতা। কইলা, খবর কিতা? অউ যে খাইছলত খাঁ, তান ফুরি নু বাগিয়া গেছইন গিয়া। এ কিতা কস বে? মজা লাগে না নি? লাগবো নি মানে? আমারও গ্যাস গেছে গিয়া। গেছে গি নি? আমারও তাপ গেল গিয়া। বহুত তাফালিং করছইন বাবায়। আমারে কইন আমি বুলে গাইট লাগাওরা, দুনসলা। হ্যাঁ? আমি কিতা দুনসলামি করলাম আজকে দেখবা তাইন। আস্তা গাঁওরে জানাইতাম অইবো। কিতা বে, রেডি নি তুমরা? আমরা যেহেতু তোমার ভরসা। আমরা তাইনর অক্কল দাও। তুমরা অলা আমারে সব সময় খবর দিবায়, নাইলে কিন্তু আমার গ্যাস বাড়ি যাইবো। তোমার যে মিয়া গ্যাস বাড়ি যায় আর আমার তে তাপ উঠি যায়। এত নারিং বিরিং করিস না, নারিং বিরিং করিস না। এখন যা, আর যেগুরে পাইবে, কথাখান বেচিলা, বুঝছস নি? তোরও গ্যাস কমবো, আর মনখানও হালকা অইবো। না কইলে আর আমারও তাপখান কমি যাইবো। না কইলে না আমারে সাতাইলায়। ওই, ওই, সাতাইবো, সাতাইবো। তে এক কাম করো, যাও গি, যাই গি তে বাড়ি বাড়ি বাক্কা সময় ধরি আইছি বে, বাড়িয়া। বউয়ে কিবা চিল্লা চিল্লি করে রে, খবর আছে। যাও গি। যাও। তোমারে কত কইছি, কলেজর ফুয়াইন্তর লগে মাতামাতি করতায় না, এতে আমার কষ্ট অয়। তুমি কেন বুঝো না নি? রাগ করো কেনে? আমি তো তোমারেও ভালা পাই। না, রাগর কথা নায়, আমার নু কষ্ট অয়। লক্ষ্মী, রাগ করিও না, আর অতা করতাম নায়। তে আর অখন চলো যাইগি, কালকে তো দেখা অইবো। ভালা মানষর ভাত নাই। আর ভালা মানষর, মাই গো মাই গো মাই, যাইতাম কিলা রে বাবা। এই, ও মাই গো মাই, মনে হয় ও কোমর ভাঙি গেছে রে, ইজ্জত ভাই। আল্লাহ মাবুদ, ইনকা হেঙ্গে গেছে কইছিল আমারে আইতাম, কোন মাইলে ধরছিল, আল্লাহ মাবুদ। আল্লাহ, হাকম যখন ধরাও তে হাকমেদি উঠো কেনে? এখন না উঠিয়া যাইবায় কই, রাস্তা তো আর নাই, ইখান ছাড়া তো আর গতি নাই রে ভাই। যাইতাম কিলা? মনে হয় রে ভাই, আমার কোমর উমর আচ্ছা, তে এখন হুনো। এখন কথার মাঝে কথা অইলো, ওই যে কইন না নি, যার লাগি যত, আর তারে পাইলাইলাম কত। জি ভাই। ওই তুমারে তুকারাম মনে মনে, আর তুমি এদিকে ভাই আইলায়। ও সাই। আচ্ছা। এখন ঘটনা হুনছো নি? না। হুনছো না নি? ওই যে আমরার খাইছলত খাঁ, বুঝছো না নি? তাইন বউত লাম্বা চুরা মাত মাততা, বুঝছো না নি? তান ফুরি নু কাইল রাইত ভাগিয়া গেছেগি। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। এখন তাইন নু আমরারে কইতা, আমরা দুনসলা, গাইট লাগাওরা, হ্যাঁ? তে তান ফুরি যে ভাগিয়া গেছে, আমরা কেউরে কইছলাম নি? না। ওই যে আমি তো কইছি করি না নি, কেউরে কইবা চাইও। না বা ইজ্জত আলী ভাই, তুমি ছইয়া মুন্সির উপরে ভরসা রাখিও, ইতা আমি কারো গেছে কইতাম নায়। আমার নু একটা খাইছলত, বুঝছো না নি? ও ওখান যদি কেউরে না কই, আমার তাপ খান কমে না রে বা, এই যে তাপ উঠে, বুঝছো নি? এই বাচ্চা রে বাচ্চা। খাইছে রে। মনে হয় ইজ্জত আলী ভাই, বুঝছো নি? মনে হয় আমার দাদার লগর। মাই গো মাই। হুনছিলাম রে, কলির কালার উল্টা ওলা খান অইবা। ও গো। মাই গো মাই, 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 দেখেনি বা, তেরে ভাই কিতা কয়, আমরা বলে গাইট লাগাওরা। আচ্ছা, কও চাই ইজ্জত আলী ভাই, ওতার লাখান থাকতে আমরা ইতা করছিলাম নি? জিন্দেগিত না। কোন যুগ আইছে রে হো ভাই, এখন বুঝো। দেখলে নি কিতা কয়? আচ্ছা, তে, এখন যাই কিন্তু, বাড়ি দিতাম। সকালে বারইছলাম, এখন পর্যন্ত গেছি না, বুঝছো না নি? আর বাড়ি তুমার ভাবি যে গরম রে বা, বুঝছো নি? তে যাই কি? আচ্ছা, আচ্ছা। ইজ্জত আলী ভাই, আমারও পেটো ভুক লাগছে। ও, খেয়াল আছে, পরে দিবা। আমার তো ইতা ডর করে, আল্লাহ জানে। দেখিস, কইতে পারতাম না। দোয়াই আল্লাহ, দোয়াই রসুল, লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহ। এত সময় অই গেল বারইছি না, আর তাপও ছাড়ের না, না যাওয়া পর্যন্ত তাপ খানও ছাড়তো নায়। ওই, ওই, তুমার তো খাইছলত ইতা, অগর হগর দিয়া যদি না লাগাও গিয়া, তে তুমার তাপ ছাড়বো নি? দূর যা, অগর দিয়া হগর দিয়া আমি কিতা লাগাইলাম? মানষর একটু উপকার করি। ওই, ওই, উপকারর নামে আর কি বাটপারি। ওই তো আবার কয় বাটপারি, বাটপারি কিতা করলাম? দয়া করে মাইর লাগাই। আম্মা, তাইনরে কও ঠিক অইযিতা, তাইনর লাগি আমরা গ্রামো মুখ দেখাইতে পাররাম না। তাইন যদি ঠিক না অইন, আমরা ভাই বোন বাড়িত বারে যাইমুগি। আম্মা, আমরা ভাই বোন দুইগু উপযুক্ত, আব্বায় কিতা ইখান বুঝইন না নি? আব্বা, তুমি ইতা না করলে তুমি শান্তি পাও না নি? না রে মাই, তাপ উঠি যায়। ইখান একটা কথা কইলায় নি, মানষে বদনাম না গাইলে তাপ উঠি যায়। তা আব্বা, ইতা বন্ধ করো, আমি কলেজো যাইরাম গি। আর জ্ঞান দেওয়া লাগতো নায়, যেবা যাইরা যাও গিয়া। আচ্ছা। বাজার আর কি, আমি দোকানো যাইতাম। যাও। আরে বোন। কি জ্ঞানী অকল আইছইন, অখন তান তান কাছ থাকি জ্ঞান নেওয়া লাগবো আমার। তো তুমি জানো না নি? ফুয়া ফুরি দুইগু বিয়ার উপযুক্ত। কইবাও তো। কেন একটা ঠিক। তবে এখান কথা আমি কইলে গেছে রে। ইটা না করলে আমার তাপ উঠি যায়, বুঝছ না নি? বহুত অভ্যাস অই গেছে। ছাড়ি দিমু, দেখো একবার দিন, একদিন ছাড়ি দিমু, সব তো ছাড়ি দিমু। ছাড়বায়? ছাড়ি দিমু। মরার পরে ছাড়বায়, এর আগে ছাড়তে পারতায় নায়। পরে নায়, আগেউ ছাড়মু। আগেউ ছাড়মু। আও, আও, ঘরো আইও। উঠো। দূর, অত সময় লাগে নি আইতে? দেখছো নি কয়টা বাজে? কলেজর সময় অই যার কিবা দিয়া। ওই সবুজ, আমরারে লইয়া যাও। তুমার অখন আবার সময় অইছে নি? চলো যাই গিয়া, কলেজো দেরি অই যার গিয়া। আচ্ছা ঠিক আছে, চলো, তোর আগে দরকার নাই। ও চাচা, একটু দরকার আছে। কিতা বেটা? কিতার লাগি উবা করাইলায়? উবা করাইলাম চাচা, কারণে আমার বাপরে তো তুমিতাইন নষ্ট করিলারায়। আমরা কিতা করলাম বেটা? আপনারা আইনতে আমরা উপযুক্ত ঘরর ফুয়াইন বিয়া শাদি করতাম, বইন ওগু উপযুক্ত। তে আমি কিতা বিয়া করি আইতাম নি? বিয়ার লাগি নায় বা, অউ যে তুমরা অনর কান অনো লাগাইরায়, ইতা তো পরিণতি ভালা অইতো নায়। তুমার বাপরে আমরা নষ্ট কররাম না, তাইন এমনেউ নষ্ট। তাইন আমরারে ব্যবহার করইন। বুঝরা না রে বাবা, বুঝবা একদিন। দেখো, তাইন কান্দনে তো বুঝদার আইছইন। নাই, বুঝরার ঘরো বুঝরা রে। খাওয়া। চাচা ডাকো কেনে? ভাইউ ডাকো না নে তে। তুমি তো আমার আব্বার লগে চলাফেরা করো, ছোটবেলা থাকি চাচা ডাকিয়া আইরাম, এখন ভাই ডাকতাম কেনে? তুমার তো স্বভাব ভালা না। না, অউ কইরাম যাইতায় কই? না, যাইতাম আমার বান্ধবীর কাছে। বান্ধবী নায়, মনে অয় কানো ইটিস ফিটিস করাত যাইতায়। ইটিস ফিটিস মানে? বুঝলাম না, একটু ভাঙ্গিয়া কইন। অয়, বুঝরাম, হকলতাউ বুঝরাম। বুঝছি, তুমরার লগে মাতি আমি পারতাম না, আমি আমার কামে যাই। একটা কথা আছে কইরা কওছাইন, তুমরা তো নষ্ট, ইটা আমি জানি, তে আমার বাপরে তুমরা নষ্ট করো কের লাগি? ওবা, ইতা কিতা কয়? তাইর বাপরে বলে আমরা নষ্ট কররাম। ওগো, তুমার বাপরে আমরা নষ্ট করছি না, তুমার বাপেউ আমরারে নষ্ট করছে। তুমরা করো না তে কে করের? আমার বাপরে যুক্তি দিয়া তো তুমরাই নষ্ট কররায়। অয়, অয়, আস্তা গাউর উপকারউ আমরা কররাম। তুমি কানো যাইতায় যাওগি, তুমি জ্ঞান দিও না। অনর কাম অনো, অউটা নি তুমরার কাম? এ চাচা, দুই নসলামি বাদ দেও। পরর লাগি গাত কুদলে ওই গাতো নিজে পড়িয়া মরবায়। দেখলে নি রে, অউ ইজ্জত আলীর লগে আমরার কত ভালা সম্পর্ক, কি জাত চলাফিরা। আর আইজ তার ফুড়িয়ে কইয়া গেলোগি দুনসলা। দেখি দে, সিকরা ফুড়ির কুন্তা পাইনি, তউ না বুঝতো। আইজ থাকি আর কুনু কাম নাই, তাইর পিছেউ লাগি রইমু। তুই তো দেরি অইলে, আমি তোর অপেক্ষাত আছলাম। ও না বে, কেন সামনে চাচা দাঁড়ায় পাইছিলাম, তার সাথে মাততে মাততে দেরি অই গেছে। আয় আমরা যাইগি। ও ভাই, হুনছো ভাই? ও বা, কিতা বা, কিতা লাগি ডাকলায়? গাউর খবরা খবর জানো নি? কিতা? জানো না নি? না। আল্লাহ, আস্তা গাউ নষ্ট অই যায়। কেমন বা? আর তুমি জানো না খবর? না, না। ফুয়াইন ফুরিন্তে যা হালত লাগাইছে, তা দেখো নি তুমি চউখে? ও, না রে ভাই, ইতা খবর আমি রাখি না। আমি তো আইছি আমার ধান দেখা দিতাম করি। ধান দেখা দিতে নি? হয়, হয়। যাও, যাও, ধান দেও, ধানও দেখবায়। আর কুনু খবরা খবর রাখবায় না। ও, আচ্ছা রে বাবা, ওই যে ধান যা, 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 গাউ নষ্ট অই যায়। আচ্ছা রে বাবা। ইগু টিকা আমারে দিছে তো। হ্যাঁ? যাওগি, যাওগি। ওই, আমি যাও। ধান দেখি রে বাবা। হকল টিকা ইজ্জত আলীরে দিলাইছে। ইজ্জত আলী হকল টিকা লইলাইছে, জানি? যাও, যাও, এদিন টের পাইবায় রে। ইজ্জত আলী কি চিজ আছে? যাইতাম আছলাম শমশেরনগর, বেইল তো বউত থাকি গেলোগি। ও বেটা সবুজ, তুই কুনানো যাইতে নি? আমি যাইতাম আছলাম রে পুত, একটু শমশেরনগর, আমারে একটা টান দি নিয়া দিয়াস না কেনে? এ কিরে বাবা, তুমি যাইতায় কই যাও চাইন? আমার বন্ধু কিন্তু অপেক্ষা করের, আমি যাইগি তো। তুমি যাইতায় যাও, রিক্সা এখান যাইবো, যাওগি। বুঝছি রে পুত, তুমি যাওগি, আমি তুমার বাপ আটিয়াউ যাইতাম পারমু। সৈয়া মুন্সিয়ে পাকিস্তান পিরিয়ডো 20-30 মাইল আটিয়াউ গেছইন বেটা। যাওগি রে পুত বাবা, যাওগি। সৈয়া মুন্সিয়ে আটিয়াউ যাইতা পারবা। তুমি যে আব্বারে কইলাম আমি, তুমি রিক্সায় যাও। তাইন আইছইন, এ ভাই, এ ভাই, আমার এনে, যা, যা। না গো মাই না, তুই না। হায় রে দুনিয়া। ইগে তোরে নিতো নায় গো মাই। ইগে দেখোস না, তোর বাপরেও নিছে না। তোর মা থাকতেও জ্বালাইছে, এখনো জ্বালার, বাকি দিনও জ্বালাইবো বেটি। বাঁশ থাকি কঞ্চি ডাট, কই যাইবায়? আখেরি বাঁশ থাকি কঞ্চি ডাট মানে কিতা? ও বেটি মাই, ইতা তুমি বুঝতায় নায় রে পুত, তুমি ঘরো যাও, যাও। বাপে আরেকদিন কুন্দানো লইয়া যাইমু নে বেড়ানি। কিতা করবায়? যুগটা আইয়া খারাপ পড়ি গেছে, যাইগি আমি, আমার দেরি অই যায়। এ রনি, তোর অগুর কিতা খবর বে? ওই তো রে বাবা, আছি কুনু রকম, ইতা মাতিয়া লাভ নাই। ও আইয়া বউ যদি ইতা সময় দেয় না, দেখো উল্টা পাল্টা করে। ও তাও রে বাবা, ইতা দেবা নাইলে কইবা মারে কইয়া আইছে না, তে বাপরে কইয়া আইছে না, ভাইয়ে ডাকের, ও তাও। ও তাও কথা। কিতা কররায় তুমরা? সবুজ, তুমি তো ইখানো বওয়াত, তুমার লগে কিছু জরুরি মাত আছে। কিতা কথা? অখানো কওয়া যায় না নি? না, পার্সোনাল কিছু কথা। ও আচ্ছা, ঠিক আছে, বুঝছি। বন্ধু, তুমি বও, আমি একটু আই। যাও বন্ধু, যাও, তুমার কপাল ভালা। আচ্ছা, বন্ধু। তুমি কই যাও? ভালা দরকার আছে। কিতার লাগি বওয়াইছো? ফট করি কও, আমার কাম আছে। ওই, ওই, আমার কাছে আইলেও তুমার সময় নাই। খালি যাইতাগি পাগল অই যাও। বউ দরকার আছে। কিতা দরকার? তুমার তো 12 মাসও দরকার থাকে। বউ, কই যাও? ওই দেখ রে, ফুড়ি তো ইটিস ফিটিসো যারগি, তো পুঞ্জি অই গেছে। ওটার একটা ব্যবস্থা করতাম, ওগুদি কামো লাগবো। ওই, আইও, যাই গিয়া। হয় আমার সোনার অঙ্গ পুড়ে আঙ্গার হইল দিনে দিনে রে, ও প্রাণনাথ, তুমি বিনে। ভাই, খেয়াল করি আইস গো মাই, খেয়াল করি আইস, দেখিস। রাগ আমের, বুঝছো নি? ওই যে ভাই গেছলাম না নি, চক্কর মারিয়া আওয়ার পরে আল্লায় দিলে এখন বালা। ওই, ওই, বালা অইবায় না নি? ও যে ঘরে ঘরে গিয়া ছাত লাগাইয়া দিয়াইছো, এর লাগি তো। আয় গো মাই, আয়, আয়, আয়। আসসালামু আলাইকুম, ইজ্জত আলী ভাই সাহেব। ওয়ালাইকুম আসসালাম। বালা আছইন নি আপনে? ওই, আছি বালা। মাশাআল্লাহ। বহ, বহ, বহ ভাই, বহ। ভাবিও দেখি আমার ভাগ্য বালা, দুইজনরে পাইলাম একলগে। বহ। ভাই সাহেব, কিতা কররা আপনে? আছইন নি বালা? আর কিতা করতাম? কথার মাঝে কত অইলো এখান। কউক্কা। ভাবি মরছইন আইজ কতদিন অইছে? কতদিন অইছে? বাক্কা বহুত দিন তো অই গেছে। বহুত দিন। খাইছলত তো গেল না, লুচ্চামির খাইছলত। ভাবি নি কইয়া ভাবির ঘরে দি যাইলাই। ওটা একবার ছাড়ো। না, কইতাম আছলাম ওটা পানি খাওয়াইতা, বুঝছইন নি? আচ্ছা, খাইবায় না, খাইবায় না। আর কিচ্ছু নাই। তুমি বালা আছো নি রে মাই? আচ্ছা। তো, আইজ আখতা ধরি কিতা মনো করিয়া? না, ও ফুড়ুগিয়ে কর আপনার অনো আইতো একটু ফাঁকানি। ফাঁকানি। কুনবা যাইতো পারে না, বুঝছইন নি? বুঝছি, বুঝছি। না, বালা, বালা অইছে ভাই। মাঝে মাঝে আইও। কিতা গো মাই, কিতা কররে? বালা আছো তুমি? আছি। মাঝে মাঝে আইও, ফাঁকাইয়া যাইও। জি ভাই, বালা। ভাবি, আপনে বালা আছইন নি? ও ভাই, বালা আছি। ভাবি বালা আছইন, ভাবি বালা আছইন। আলাদা করি ভাবিরে জিকানি যাইতো নায়। এখন কথা অইলো গিয়া, বহুত দিনর মাঝে ফুতি ফাতি হুনছি না, এখন তো ফুতি ফাতি একবারে উঠি গেছে। এখন গান ধরো না নি, একটা গান হুনি তো। ও ইজ্জত আলী ভাই, কইছো হাছা কথা, গান তো ইতা এক সময় বহুত আগে গাইছলাম, ইতা মনচিত্ত রইছে না রে বা ভাই সাব, বুঝছইন নি? ইতাও পাকিস্তান পিরিয়ডো গাইছলাম, এখন বয়স কম অইছে নি, 80-র উপরে অইবো। তে ইজ্জত আলী ভাই, আপনে আশা যখন করছইন, তে হুনিলউক্কা। কিতা কইন ভাবি আপনে? অয়, অয়। আচ্ছা। ও প্রাণ সখী গো, ও বেলায় কদম্ব তলে বংশী বাজায় কে? বংশী বাজায় কে গো সখী, বংশী বাজায় কে? আমার মাথার বেনি খুইলা দিমু, তারে আইনা দে। প্রাণ সখী গো, ও বেলায় কদম্ব তলে বংশী বাজায় কে? ভাই সাব, অত থাকতো গলা টলা নাই, বুঝছইন নি? ও টাকু ভাই! তোমার আবার কিতা অইছে? ইলা খাও কেনে? ও টাকু ভাই! দাম রসর গান যে গারা। বন্ধ করলা কেনে? কিতা বা? যে রসর গান গাইরায় হুনিয়া এমনে মুগ্ধ অইয়া আইছি। দিলায় তো রে বাবাইন গানর বারোটা বাজে, আর কিতা কইতাম? ও ফকির চা। জি। ও সময় আমার বাড়িত বিষয় বুঝলাম না। কিতা অইছে? বুঝবায়, অই গেছে। ও সুমন, তারা দেখি গাইয়ে বাছুরে এক অই গেলা। অয়, অয়, অখন কইতাম কিলাখান? বমি করিলাও, না অইলে না আবার তুমরার গ্যাস জমি যাইবো। তুমরার না আবার বদ অভ্যাস একটা আছে। না, কইছলাম, অউ তুমার ফুড়িয়ে আর অউ যে ছইয়া মুন্সির ফুয়ায় যে প্রেম কররা, দেখিয়া আর নিজে কিতা কইতাম। কেউরে কইলাম না, আইলাম তুমার গেছে। আমরা তো তুমরারই ছেলা। না, তুমি তো আর জানো ইখান যে ইতা যুদি আবার কেউরে না কই, তে আমার পেটো গ্যাস অই যায়। অউ তুমার খান তুমারেউ কইলাম। এ? ফকির চা? ইখান কিতা বানাইলে রে ভাই? সাইমার মা, হুনছো তো তুমার ফুরির কাণ্ড? হে? এখন মান সম্মান লইয়া টানাটানি লাগবো আমার। দূর ও বা ইজ্জত আলী ভাই, চিন্তা করো কেনে? আগে আছলাম বন্ধু, এখন দুইজন অইযিমু বিয়াই। ভালা অইলো। কইছলাম নি, পরর লাগি কুকারলেও কুকো নিজে পুড়িয়া মরা লাগে। ওই রে পুত, কথাখান হাছাউ কইছত। জীবনে না বুঝিয়া বউত বড় ভুল করছি। অনর কান অনো, অনর কান অনো। বউত দুনসলামি করছি। আল্লায়ও মাফ করতা, আর তুমরাও মাফ করিয়া দিলাইও আমারে, বুঝছো নি? আর আজকে থাকি আমরাও অউ যে সুকুলি, দুনসলামি, অতা বাদ দিলাইমু। না কিতা কইবা? ছইয়া মুন্সি? জি, ভাই, ইজ্জত আলী ভাই, ঠিক আছে আপনার কথা। ভাই, কারণ তা বালা না। পরর লাগি গাত কুদলেও গাতো নিজে পড়িয়া মরা লাগে। নিজেও পড়া লাগে। নিজে পড়া লাগে। বউত মানষর বেটি ভাতিজির বদনাম কইছলাম। আজকে আমার ফুরি অখান করছে। আর আমার অতায় আমার গেছে বিচার দিছইন। নিজর গেছে হুনিয়া খারাপ লাগছে, বুঝছো নি? অয়, অয়। আর আপনারারেও কইরাম যে চুগলি করবা না, অনর কান অনো লাগাইবা না, যে যেতা করের করতে দেউকা, যার যির ফল যার যি পাইয়া যাইবা, বুঝছইন নি? আমি ভালা অইগেছি, আপনারাও ভালা অইযিবা।